네네. 마 그거 씨발 따갤 수 있나? 당연하지. 어? 시원한 따겠다 오늘. 아 안되겠는데. 야 지금 세 방. 에휴, 아 50방도 무리다. 야 니 힘 빼지 마라 그냥 차라리. 몇 방 만에 나가겠노? 30방 해야 돼. 10번째 그거 안 넘어지는 나무 없다는데 그게 안 넘어가겠는데. 그 자꾸 뒤로 가면 차 보겠는데요. 차 조심해라. 이거 저 아우디네. 그냥 뭐 사포만 내라. 여기까지 뒤로 날리고. 안 되지. 아니 옆에서 많은데. 뭐네? 다이빙 중이잖아요. 왜또 앞쪽에 왜 이래? 아 조강사. 뭐 있는 거